นี ต้องดิ้นรนทนไปเพื่อชีวี ถึงจะมีความสุขทุกยามเย็น ขอความนอบน้อมจงมีแด่องค์พระสัมมาสัมพุทธเจ้า อันเป็นพระบรมครู ศาสดาเอกของโลก เป็นตี้เปิ้งตางอกตางใจ๋ของปฐมมูลศรัทธาพุทธบริษัทเจ้าตังหลาย ขอนมัสการยังพระสัทธรรมเจ้าและพระสังฆเจ้า อันเป็นสรณะตี้เปิ้งแห่งเราท่านทั้งหลาย ในก๋านได้นำเอาหลักธรรมมาใจ๊ พระสงฆ์เป็นผู้เผยแผ่หลักธรรม ขอธรรมสวัสดีกับบรรดาญาติโยม ท่านสาธุชน ท่านผู้ฟัง ที่กำลังรับฟังรายการธรรมะยามบ่าย คลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ในเวลา 13 นาฬิกา ถึงเวลา 14 นาฬิกา ซึ่งเฮาท่านทั้งหลายก็ได้รับฟังในแต่ละช่วงของธรรมะของคลื่นวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ช่วงห้วงต่อไปนี้ อาตมาภาพพระครูปลัดกิติพงศ์ กิติโสภโณ ผู้ช่วยเจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ หรือว่าพระอาจารย์แก่นก็จะได้ดำเนินรายการธรรมะยามบ่ายคลื่นวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ซึ่งบรรดาญาติโยมท่านสาธุชนท่านทั้งหลาย ได้พบปะอาตมาภาพในคลื่นวิทยุ 96 FM 96.0 เมกะเฮิรตซ์ วัดยางกวง วัดพระธาตุดอยสุเทพนั้น ซึ่งตอนนี้เสากำลังมีการปรับปรุง เสาวิทยุนั้นได้หักปักลง กำลังอยู่ในการปรับปรุงเน่อบรรดาญาติโยมตังหลาย แต่แล้วในส่วนของ 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้น ก็ได้รับความเมตตาอนุเคราะห์จากหลวงพ่อพระครูสมุห์วิชวัฒน์ สุวัจโจ วัดฝายหินได้หื้ออาตมาภาพเกล้ากระผมได้มาออกรายการในคลื่นวิทยุนี้ในเวลาบ่ายโมงถึง 2 โมง แล้วก็ยังจะพบปะกั๋นในวันอังคาร เวลา 9 โมงถึง 10 โมงนะ ทุกวันนะญาติโยม ตอนนี้ก็ได้เวลาเพิ่มเติมแถม 2 ชั่วโมงในแต่ละสัปดาห์ญาติโยมตังหลาย แต่ว่าในวันอังคารที่ผ่านมานั้น อาตมาภาพก็บ่ได้จัดสักกำ เนื่องด้วยทางวัดได้มีงานทำบุญประจำเดือนของอดีตท่านเจ้าอาวาส ท่านพระครูหลวงป้อพระครูโอภาสวิหารกิจ อดีตรองเจ้าคณะอำเภอสันทราย อดีตเจ้าอาวาสวัดสันขยอม ก็เลยตั้งขอยกเลิกการออกคลื่นวิทยุในวันอังคารที่ผ่านมา แต่วันนี้เฮามาพบปะกับบรรดาญาติโยม ต้านสาธุชนตี้ต้านผู้ฟังต้านตังหลายได้เกยฮับฟังอาตมาภาพ วันนี้ก็มาพบปะกับบรรดาญาติโยมกั๋นแถมแล้วนะญาติโยมต้านตังหลาย ถือว่าเป๋นบุญเป๋นกุศล วันนี้เป๋นวันพระ เป๋นวันธรรมสวนะใหม่ ตี้บรรดาญาติโยมต้านสาธุชนต้านตังหลายจักได้ฮับฟังธรรมะของแต่ละรูปแต่ละต๋นแต่ละองค์ ก็มาพบกับอาตมาภาพในเวลาบ่ายโมงถึง 2 โมง ซึ่งก็จะมีก๋านจัดรายการธรรมะอู้จ๋ากับบรรดาศรัทธาญาติโยมสารธรรม แล้วก็เฮาก็จะมีก๋านได้อู้ได้จ๋าในก๋านตี้เฮาต้านตังหลาย จะได้ฮับฟังยังกลอนล้านนา ภูมิปัญญาล้านนา อู้จ๋ากั๋นได้ อู้จ๋ากั๋นไปเป๋นละช่วงๆ นะญาติโยมต้านตังหลาย แล้วก็บรรดาญาติโยมต้านสาธุชนตังหลาย ซึ่งอาตมาภาพได้จัดรายก๋านในขณะนี้เป๋นรายก๋านสด แล้วก็จะมีก๋านไลฟ์สดในเฟซบุ๊กของอาตมาภาพ กิตติพงษ์ กิตติโสภโณ หรือเพจธรรมะสู่ใจเพื่อสันติภาพ ญาติโยมต้านตังหลายก็สามารถฮับฟังฮับชมได้ตี้ตางเฟซบุ๊กได้นะญาติโยมในต๋อนนี้ บรรดาญาติโยมต้านสาธุชนต้านตังหลาย วันนี้ก็เป๋นวันตี้ 21 นะญาติโยม เดือนมกราคม พุทธศักราช 2564 นะ ก็ถือว่าปี๋ใหม่ก็เข้ามาในกาละตี้เข้ามาเกือบจะ 21 วันละ ญาติโยม เวลาก็โวยนะแก่ แต่ก๋าลเวลานั้นมีความรวดเร็ว โวยก็พยายามสร้างบุญสร้างกุศล ภาคภูมิใจ๋ตี้เฮาเกิดมาพบพระพุทธศาสนา เป๋นหลักแห่งจิตใจ๋ ต๋อนนี้ก็มีผู้ฮับชมในรายก๋านก็มีคุณโยมสีทอง อุทรา นะ มีท่านอาจารย์จุลี กันโท เจริญพรเน่อ ท่านอาจารย์จุลี กันโท เจริญพร สวัสดีปี๋ใหม่ตวยเน่อ แล้วก็มีพระอาจารย์เตชิ ทีเค จำมณี นะ แล้วก็ยังมีคุณโยมประไพ ผ่องศรี ได้มีก๋าน โดยก๋านตี้ก่ำลังฮับฟังหรือว่าฮับชมอยู่ในขณะนี้ ก็ขอต้านเจริญพรทุกท่านทุกคนเน่อ ส่วนในโอกาสนี้ก็มีคุณโยมสุนี กองบุญ ได้เจริญพร ต๋อนนี้ก็มีท่านอาจารย์ด็อกเตอร์สุดปัทภีก็ยังฟังอยู่เน่อ ต๋อนนี้ท่านพระพิธีกรระดับประเทศ ระดับโลกนะ ก็ก่ำลังฮับฟังอยู่ในขณะนี้ แล้วก็มีคุณโยมอาจารย์รุ้งอ้วน ได้เจริญพรเน่อ สาธุ พระอาจารย์ก็อนุโมทนาขอบคุณ แล้วก็มีท่านพระอาจารย์มนตรา สิริวัฒโน ก่ำลังฮับฟังฮับชม ซึ่งท่านเป๋นเจ้าอาวาสวัดสันทรายต้นกอกนะ เป๋นพระเถระตี้ได้ฮู้จักกั๋นมักคุ้นกั๋น ก็เจริญพรนมัสการทุกรูปทุกต๋นนะครับ ในโอกาสนี้ญาติโยมต้านตังหลาย ในส่วนของธรรมะตี้บรรดาญาติโยมต้านสาธุชนต้านตังหลายจักได้ฮับฟังในห้วงเวลาในประมาณ 45 นาทีนี้ก็จะเป๋นสาระธรรมตี้นำมาอู้มาจ๋ากับบรรดาศรัทธาญาติโยม ต๋อนนี้ท่านพระอาจารย์ซึ่งเป๋นเจ้าของเฟซบุ๊ก ตาชิ ทีเค จำมณี เปิ้นว่าพระอาจารย์พิษณุ ปะคุโน หรือว่าตุ๊นึ่งนะ ก็นมัสการท่านเจ้าเน่อ ต๋อนนี้ก็คงจะไปศึกษาเล่าเรียนปริญญาเอกตี้จังหวัดพิษณุโลกนะ หรือว่ามหาวิทยาลัยนเรศวรนะ ก็ขอหื้อท่านพระคุณเจ้าได้จบปริญญาเอกต๋ามความมุ่งมาดปรารถนาเน่อ บรรดาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ในโอกาสตี้บรรดาญาติโยมได้ฮับฟังอยู่ในขณะนี้นั้น ก็มีญาติโยมได้เข้ามาในกล่องข้อความของอาตมาภาพก็มาทักทายกั๋น เจริญพรกับท่านด็อกเตอร์ประพันธ์ แก้วเก๋นะ หรือว่าคุณลุงใจ กาวงการันตี เปิ้นจัดรายก๋านเหมือนกั๋นนะ ตังฝ่าย ตังสาย ตังดอยหล่อเน่อ ต๋อนนี้อาตมาภาพก็ก่ำลังจัดรายก๋านในเฟซบุ๊กนะ แล้วก็ FM 104.50 วัดฝายหิน ป้อลุงใจ หรือว่าตางด็อกเตอร์ ในด็อกเตอร์ประพันธ์เน่อ ว่าตี้ด็อกเตอร์ก็เจริญพรฮับฟังเน่อ วันนี้จะอู้จ๋าธรรมะ อู้กับบรรดาศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟัง ได้สาธุลงมาแล้วก็อนุโมทนาโดยทั่วกั๋นเน่อ บรรดาญาติโยมต้านสาธุชนตังหลาย สิ่งสำคัญในชีวิตของเฮาปัจจุบันนี้ โลกมีก๋านเปลี่ยนแปลง ปี๋พุทธศักราช 2564 เข้ามา ในเจียงใหม่ของเฮาก็มีก๋านเปลี่ยนแปลง รู้สึกว่าเกิดขึ้นโดยก๋านตี้มีโรคระบาดเกิดขึ้นในญาติโยมต้านตังหลาย เฮาก็พยายามเน่อ ตั้งสติ ตั้งจิตตั้งใจ๋ กระทำในสิ่งตี้บ่หื้อเกิดโรคภัยไข้เจ็บเกิดขึ้นตั๋วเฮา หมั่นเมตต๋า หมั่นสวดมนต์ไหว้พระ ก็จะเป๋นบุญเป๋นกุศลกับบรรดาญาติโยมสาธุชนต้านตังหลาย พยายามปฏิบัติต๋ามยุค New Normal โดยก๋านตี้จะไปตี้ไหนก็พยายามใส่แมสหื้อเรียบร้อย แล้วก็เวลาถ้าหากว่าญาติโยมตังหลายได้มีก๋านไปตี้ใดก็พยายามวัดไข้ ไปตี้ใดก็พยายามล้างเจลแอลกอฮอล์ พยายามอยู่ห่างๆ แบบห่วงๆ นะญาติโยมตังหลายนะ ช่วงนี้ก็เป๋นช่วงตี้ฤดูหนาว อากาศก็เย็น โรคนี้มันชอบหนาวนะญาติโยมตังหลาย ก็พยายามเน่อ พยายาม เวลารับประทานอาหารก็กิ๋นร้อนช้อนกลาง แล้วก็ล้างมือบ่อยๆ นะครับ ก็เป๋นสิ่งตี้เฮาต้านตังหลายก็จะเป๋นบุญเป๋นกุศลในตั๋วเฮา บ่หื้อเฮานั้นได้เกิดโรคภัยไข้เจ็บตี้เกิดขึ้นต๋ามธรรมชาติ ก็ขออธิษฐานเน่อ ภาวนาญาติโยมตังหลาย โรคภัยโควิดนี่ก็พยายามหาย หื้อหายไปโวยๆ มีวัคซีนหื้อเฮาได้ฉีด หื้อเฮาได้ป้องกั๋น จะได้หื้อมีโรคภัยไข้เจ็บ เพราะว่าบางผู้บางท่านทำกิจก๋ารงานอะหยังก็บ่ค่อยสะดวกเต้า สอนบ่ได้ เพราะละอ่อนมันปิดนะญาติโยมตังหลาย แล้วแถมบ่ปอ บางผู้บางท่านก็มีก๋านออกภาคสนาม สั่งสอนเยาวชน สั่งสอนอุบาสกอุบาสิกานี่ ลำบากในก๋านตี้จะเผยแผ่หลักธรรม เพราะนั้นเฮาก็ต้องสู้กั๋นไปนะญาติโยม โดยเฉพาะอย่างป้อด็อกเตอร์ประพันธ์ แก้วเก๋ หรือว่าลุงใจ๋นี่ก็ฮ้องเพลงขับซอ บ่ได้ไปซอ บ่ได้ไปไหนสักอย่างเนาะ เพราะว่าเป๋นช่วงตี้มีก๋านป้องกั๋นระบาด ถ้าหากว่ามันระบาดไปแล้ว มันไปอยู่ในพื้นที่ไหน ผู้นั้นก็จะเกิดมีข้อครหา มีข้อกฎหมาย มีก๋านปรับ มีก๋านหยัง ญาติโยมตังหลาย เพราะนั้นเฮาก็เฝ้าระวัง สิ่งสำคัญตี้สุดก็คืองานต่างๆ ก็ต้องหื้อห่างไป แต่ขอหื้อโรคภัยไข้เจ็บมันหายไวๆ ก๋านงานก็จะได้ดีขึ้น เศรษฐกิจก็กระเตื้องขึ้นนะญาติโยม อันนี้ก็ขอบอกกล่าวกับบรรดาศรัทธาญาติโยมต้านสาธุชน ต้านผู้ฟังตี้ฮับกั๋นฟังรายก๋านธรรมะ อย่างอาตมาภาพนี้ก็พยายามเผยแผ่หลักธรรมในส่วนของสถานีวิทยุไปตวย แล้วก็มีก๋านได้เผยแผ่ธรรมทางเฟซบุ๊กนะ ก็มาพบปะกั๋นยังบรรดาศรัทธาญาติโยมตี้เป๋นสหธรรมิก เป๋นศรัทธาอุบาสกอุบาสิกาตี้ได้ฮู้จักกั๋น ก็พยายามได้มาพบปะกั๋นในสถานวิทยุ บ่ได้พบเจอกั๋น เจอหน้ากั๋น ก็กึ๊ดเถิงกั๋นในก๋านออกจัดรายก๋านเนี่ย เฟซบุ๊กเนี่ย ญาติโยมตังหลาย ในธรรมะสู่ใจ๋ สู่ใจ๋เพื่อสันติภาพนะ ญาติโยมต้านสาธุชนตังหลาย ญาติโยมก็ในช่วงท้ายรายก๋าน อาตมาภาพก็จะมีก๋านได้หื้อบรรดาญาติโยมได้โทรศัพท์มาอู้จ๋ากั๋นได้เน่อ ญาติโยมตี้อยู่ตางใดก็ต๋าม เป๋นผู้ตี้ฮับฟังอาตมาภาพทั้งคลื่นสองคลื่น ก็โทรศัพท์เข้ามาอู้จ๋ากั๋นได้นะ ญาติโยม ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ได้มาพบมาปะมาเจอกั๋นตี้ในรายก๋านอู้จ๋ากั๋นได้ในหน้าไมค์ อาตมาภาพก็ฮับสายญาติโยมได้อยู่นะ ญาติโยมตังหลาย กับพระอาจารย์แก่นเน่อ ญาติโยมต้านสาธุชนต้านตังหลาย วันนี้อาตมาภาพจะได้หยิบยกเอาเรื่องธรรมะเกี่ยวกับข้อคิดคติเตือนใจ๋ เกี่ยวกับ หลักของทศพิธราชธรรม ซึ่งอาตมาภาพในคืนก่อนขึ้นรายก๋านนั้นได้เปิดเพลงเพื่อเป๋นก๋านเตือนสติกับบรรดาญาติโยมต้านสาธุชน เป๋นเพลงของในส่วนของต้านตังหลายตี้ก่ำลังฮับฟังอยู่ในขณะนี้ อันนี้ก็มีคุณโยมด็อกเตอร์สุดปฐพี เวียงศรี บอกว่า 94 มาแน่ นี่ก็คงจะเป๋นเลขหวยอะก้า อาตมาภาพบ่ได้ใบ้หวยเน่อ นะ ถ้าจะไปแต่งก็แล้วแต่เน่อ นะ ก็ขอเจริญพรต้านอาจ๋ารย์ด็อกเตอร์สุดปฐพีตวยเน่อ นะ ในส่วนของในหลักของทศพิธราชธรรม ญาติโยมต้านสาธุชนต้านตังหลาย นะ เป๋นสิ่งสำคัญตี้พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ตี้ผ่านมา ตลอดเถิงรัชกาลตี้ 10 ณ ปัจจุบันนี้พระองค์ก็ยังใจ๊หลักธรรมตี้เกี่ยวข้องกับก๋านประพฤติปฏิบัติเกี่ยวกับทศพิธราชธรรม วันนี้จะหยิบยกในเรื่องของความซื่อตรง มาอู้มาจ๋ากับบรรดาศรัทธาญาติโยมว่า ความซื่อตรงในหลักบาลี ผู้ตี้บ่ได้ศึกษาพระบาลี ผู้ตี้บ่ได้ศึกษาเล่าเรียนเกี่ยวกับธรรมะตี้เป๋นบาลีนี้ก็บ่สามารถตี้จะแปลได้ แต่ว่าอาตมาภาพก็จะแปลหื้อฟังว่าอาสวะเนี่ย แปลต๋ามความหมายในส่วนของความซื่อตรง ความซื่อสัตย์นะ ความซื่อตรง ความซื่อสัตย์สุจริตนั้นก็บอกความจริงแก่ต้านตังหลายว่า ก็คือก๋านบ่ฉ้อฉลหลอกลวง บ่ทุจริตคอร์รัปชันนะ แล้วก็บ่เป๋น บ่เป๋นสิ่งตี้ควรปฏิบัติ พระบาทสมเด็จพระเจ้าอยู่หัวได้ทรงอธิบายเกี่ยวกับความหมายของความซื่อสัตย์สุจริตในพระบรมราโชวาทตี้ได้พระราชทานไว้ในพิธีพระราชทานปริญญาบัตรของมหาวิทยาลัยจุฬาลงกรณ์มหาวิทยาลัยนั้น เพื่อเป๋นก๋านเตือนสติหื้อกับบัณฑิตว่ามีคุณธรรมข้อนึ่งตี้สำคัญ ซึ่งต้านต้องปฏิบัติอย่างเคร่งครัดอยู่เสมอ คือความสัตย์สุจริต ประเทศบ้านเมืองก็จะวัฒนาถาวรอยู่ได้ ต๋อนนี้ก็มีสายรายงาน โทรศัพท์เข้ามา เจริญพร สวัสดีเจ้า ฟังอยู่เน่อเจ้า ฟังอยู่เนาะ ก็ตี้ทักทายไปแล้ว ทักทายไปแล้ว คุณโยมสีทอง อุทรา น้องดอกตะล่อมเนาะ เจริญพร ฮับฟังคลื่นเสียงเป๋นไงพ่อง ดีก่อ ฟังจากเฟซบุ๊กอะ ฮะ ฟังอยู่ ฟังเจ้า ฟังจาก เจริญพรเน่อ เจริญพร ม่วนเนาะ เป๋น อ๋อ พันโท สุธี สุขสากล ดูในยูทูบ อยู่ในยูทูบเอาก่ะ ไปได้ระดับ เปิ้นเป๋นอนุศาสน์ระดับประเทศเนาะ จ้า เจริญพรเน่อ เจริญพรโยมเน่อ จ้า เจริญพร อันนี้ก็เป๋นคุณโยมสีทอง อุทรา ได้โทรศัพท์เข้ามาอู้จ๋าในรายก๋าน มาสอบถามในส่วนของหลักก๋านเปิดเพลงตะกี้ บอกว่าเพลงมีก๋านขับร้องไพเราะ ก็ขอแนะนำญาติโยมเน่อ สามารถตี้จะฟังจากในยูทูบนะ ท่านพันโทนะ พันโท สุธี สุขสากลเน่อ อันนี้ก็แนะนำ เปิดยูทูบได้ มีฮับฟังได้นะ อันนี้ก็เป๋นเพลงของเกี่ยวกับคุณธรรมตี้ท่านได้ฮ้องตวย ฮ้องเกี่ยวกับก๋านเทิดทูนในส่วนของรัชกาลตี้ 9 และก็รัชกาลตี้ 10 ในปัจจุบัน คุณโยมก็สามารถตี้จะฮับฟัง หรือว่าเปิดในโทรศัพท์ได้ เพราะว่ามีอินเทอร์เน็ตแล้วก็สามารถฟังได้ว่าคุณโยมอาจารย์พันโท สุธี สุขสากล อนุศาสนาจารย์ทหารบก ตี้กรุงเทพมหานครเน่อ ญาติโยมต้านสาธุชนตังหลาย ตะกี้ได้อู้จ๋ากับบรรดาศรัทธาญาติโยม สาธุชนต้านผู้ฟัง เกี่ยวกับ ในส่วนของพระบรมราโชวาทไปตะกี้ ประจบสักกำก็ขึ้น เปิ้นขึ้นต้นว่า มีคุณธรรมข้อนึ่งตี้สำคัญ ซึ่งท่านต้องปฏิบัติอย่างเคร่งครัดอยู่เสมอ คือความซื่อสัตย์ แล้วก็สุจริต ประเทศบ้านเมืองจะวัฒนาถาวรอยู่ได้ ก็นมัสการท่านศิษย์วัดบ้านมอน ท่านพระใบฎีกาตันติพงษ์ มหาคัมภีรวังโส ได้รับฟังรับชมอยู่ในขณะนี้ รู้สึกว่าเฟซของท่านวันนี้ไว้เปิดวัดละเนาะ บ่าเดี่ยวนี้เนาะ เปิดวัดละนะ เป๋นพื้นที่ตี้เป๋นพื้นที่สีแดงตี้ผ่านมา ก็ต๋อนนี้ก็พ้นทุกอย่าง ท่านเจ้าก็ได้ประกาศว่าเข้าวัดได้ ไปบิณฑบาตได้อี้นะ วันนั้นก็มาร่วมพิธีทำบุญครบรอบประจ๋ำเดือนของวัดสันกะยอม อดีตเจ้าอาวาสนะ ก็อนุโมทนาขอบคุณ เปิ้นสวดอภิธรรมทำนองนะ ทำนองหลวง เป๋นตี้ม่วน ม่วนอกละเมาเอาใจ๋ ก็นมัสการนะครับ ญาติโยมต้านสาธุชนตังหลาย บ้านเมืองจะวัฒนาถาวรอยู่ได้ ก็ย่อมอาศัยความสัตย์สุจริตเป๋นพื้นฐาน ทั้งหลายจะออกไปรับราชการก็ดี หรือว่าประกอบกิจการงานส่วนตั๋วก็ดี ขอหื้อหมั่นอยู่ในคุณธรรมทั้งสามประก๋าน คุณธรรมทั้งสามประก๋านนั้นก็คือ สุจริตต่อบ้านเมือง สุจริตต่อประชาชน และสุจริตต่อหน้าที่ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงได้ตรัสว่า ถ้าผู้นำมีความซื่อสัตย์สุจริต ก็จะพากั๋นหื้อได้พากั๋นต๋าม มีความซื่อสัตย์สุจริตไปด้วย ดังพระบาลีว่า คุณัญเจ ตรามานานัง แปลว่าความ เมื่อฝูงโควายข้ามน้ำ ถ้าโคจ่าอยู่ฝูงใดไปตรง โคมดทั้งฝูงนั้นก็ไปตรงต๋ามกั๋น เพราะมีผู้นำตี้บ่ตรงกั๋น ฉันใดก็ฉันนั้น ในหมู่มนุษย์ก็เช่นเดียวกั๋น ได้ญาติโยมตังหลาย บุคคลผู้ที่ได้รับสมมุติหื้อเป๋นใหญ่ หากบุคคลผู้นั้นประพฤติชอบธรรมอยู่ ประชาชนนอกนั้นก็จะพลอยดำเนินต๋าม ทั้งแว่นแคว้นก็จะอยู่เป๋นสุข หากผู้ปกครองตั้งอยู่ในธรรม มีสรุปพุทธพจน์ในก๋านกล่าวไว้ นักปราชญ์ต้านกล่าวไว้ในโคลงบทว่า ยามฝูงโคข้ามฟากนที โคโจกนำตรงดีไปแล้ว พวงโคอื่นจรลีรีบเร่ง ทั้งหมดไม่คดเคี้ยวไต่เต้าตามกั๋น พระบาทสมเด็จพระเจ้าอยู่หัวทรงปฏิบัติทศพิธราชธรรมในข้ออาสวะนะ เพราะทรงมีความซื่อสัตย์สุจริตด้วยพระองค์ ด้วยก๋านตี้เฮาต้านตังหลายได้มีกาละตี้เกิดขึ้นนะ ในส่วนของข้ออาสวะ คือความซื่อตรงนี่นะ ญาติโยมตังหลาย ต๋อนนี้ก็มีคุณโยมพิมพ์ทอง ไคโต๊ะ ได้เข้ามาในกล่องข้อความว่า สาธุ สาธุ ก็อนุโมทนาตี้คุณโยมพิมพ์ทอง ไคโต๊ะ ได้มารับฟังรับชมในกล่องข้อความในเฟซบุ๊กของอาตมาภาพเน่อ ก็ขอเจริญพรธรรมสวัสดีกับต้านตวย ญาติโยมต้านสาธุชนตังหลาย กำว่าอาสวะ เพราะทรงมีความซื่อสัตย์สุจริตด้วยพระองค์ด้วย และทรงสอนหื้อคนอื่นซื่อสัตย์สุจริตด้วย ดังกระแสพระราชดำรัส การพัฒนาชนบทเมื่อ พ.ศ. 2512 ตี้ว่าการพัฒนาชนบทเป๋นงานสำคัญ เป๋นงานยาก เป๋นงานตี้จะต้องทำหื้อได้ความสามารถด้วยความเฉลียวฉลาด คือต้องเฉลียวและฉลาด ต้องทำด้วยความบริสุทธิ์ใจ๋ บ่ใจ้มุ่งตี้จะหากิ๋นด้วยวิธีก๋านใดๆ ใผอยากจะกิ๋นก็ขอหื้อลาออกจากต๋ำแหน่งไปทำก๋านค้าก๋านขายดีกว่า พ. ราะถ้าทำผิดพลาดไปแล้ว บ้านเมืองจะล่มจ๋ม และเมื่อบ้านเมืองเฮาล่มจ๋มแล้ว เฮาอยู่บ่ได้ ก็เต้ากับเสียหมดทุกอย่าง บรรดาญาติโยมตังหลาย ก็ย้อนเถิงอดีต ในสมัยตี้พระองค์ พระบาทสมเด็จพระเจ้าอยู่หัวนั้นได้มีก๋านฉลองทรงราชสิริราชสมบัติในปี๋ตี้ 60 นั้น ทรงแสดงความสุจริตต่อประชาชนและสุจริตต่อหน้าตี้ หื้อปรากฏเป๋นตี้ประจักษ์ ดังมีก๋านบันทึกเถิงเหตุก๋ารณ์ขณะเสด็จกลับประเทศสวิตเซอร์แลนด์ ในวันตี้ 19 สิงหาคม พุทธศักราช 2489 ต่อไปนั้น ตลอดทางตี้รถพระที่นั่งแล่นผ่านฝูงชนตี้มาส่งเสด็จอย่างล้นหลาม ในหลวงได้ทอดพระเนตรเห็นประชาชนแล้วก็แสดงความจงรักภักดี มีก๋านแสดงความจงรักภักดี บางแห่งใก้จะจนทอดพระเนตรเห็นดวงหน้าและแววต๋าชัดตี้บ่งบอกเถิงความเสียขวัญอย่างใหญ่หลวง ทั้งเต๋มไปด้วยความรักและความห่วงใย อันเป๋นภาพตี้ทำหื้ออยากรับสั่งกับเขาทุกคน เถิงความหวังดีตี้ทรงเข้าพระทัย และขอบใจ๋เขาเช่นกั๋น ขวัญของคนเป๋นสิ่งสำคัญ ถ้าขาดก๋ำลังใจ๋ ถ้าขวัญเสียมีความหวาดระแวง ประเทศจะมีความอ่อนแอ และแตกสลายไป ต๋อนนี้ก็ขอนมัสการพระครูบาน้อยจากวัดบ่อแฮ้วสันต้นธง วัดกมลทัชยาราม จังหวัดละปูนเน่อ ตี้ได้เข้ามารับชมอยู่ในขณะนี้ เจริญพรท่านอาจารย์แม่ครูเปรมจิต อุปพันธ์ ตี้ก่ำลังรับชมรับฟังอยู่ในขณะนี้ ก็ขอเจริญพรในเข้าในกล่องข้อความว่าสาธุค่ะ ก็อนุโมทนาขอบคุณเน่อ ตี้ก่ำลังรับฟังอยู่ในขณะนี้ บรรดาญาติโยมต้านสาธุชนต้านตังหลาย ท่ามกลางเสียงโห่ร้องถวายพระพร ก็มีเสียงนึ่งตี้ตะโกนแทรกมาเข้าพระกัณฑ์ว่า ในหลวงอย่าทิ้งประชาชน ในขณะนั้นทรงนึกตอบในพระทัยว่า ถ้าประชาชนไม่ทิ้งข้าพเจ้า แล้วข้าพเจ้าจะทิ้งประชาชนได้อย่างใด อันนี้แหละบรรดาญาติโยมตังหลาย เฮาก็เห็นความเป๋นทศพิธราชธรรมของพระองค์ ตี้พระองค์ทรงมีต่อประชาชน เป๋นเรื่องตี้น่าประหลาดตี้ว่าต่อมาอีกประมาณแหม 20 ปี๋ พระบาทสมเด็จพระเจ้าอยู่หัวทรงพบชายตี้ฮ้องตะโกนทูลพระองค์ ตี้ว่าบ่ทิ้งประชาชน ต๋อนตี้ฮ้องตะโกนนั้นเขาเป๋นพลทหาร และต๋อนตี้ทรงพบครั้งนี้ เขาก็ก่ำลังทำนาอยู่ต่างจังหวัด เขากราบบังคมทูลว่าต๋อนตี้เขาฮ้องตะโกนเนี่ย เขาฮู้สึกว้าเหว่และใจ๋หายตี้เห็นพระเจ้าแผ่นดินจะเสด็จไปจากเมืองไทย กั๋วจะบ่เสด็จกลับมาแถมแล้ว เพราะคงจะทรงเข็ดเมืองไทย เห็นเป๋นเมืองตี้น่ากั๋ว น่าสยดสยอง เขาดีใจ๋มากตี้ได้เข้าเฝ้าพระองค์แหม นะ แล้วก็ได้เข้ากราบพระองค์ บังคมทูลถามว่า ท่านคงจะจ๋ำผมบ่ได้นะ แล้วก็ผมเป๋นคนฮ้องหื้อ บ่หื้อทิ้งประชาชน พระบาทสมเด็จพระเจ้าอยู่หัวก็รับสั่งถามว่า เฮาน่ะหรือตี้จะฮ้อง ใช่ครับ ต๋อนนั้นต๋อนตี้เห็นหน้าท่านเศร้ามาก กั๋วท่านจะบ่กลับมา จึงฮ้องไปเหมือนกับคนบ้า แต่พระองค์ญาติโยมตังหลาย พระบาทสมเด็จพระเจ้าอยู่หัวทรงตอบว่า นั่นแหละทำหื้อเฮานึกเถิงหน้าตี้ จึงต้องกลับมา จวบจนบัดนี้ พระบาทสมเด็จพระเจ้าอยู่หัวยังทรงปฏิบัติหน้าตี้ของพระองค์ด้วยความซื่อสัตย์สุจริต แล้วก็พระองค์ก็ยังทรงดำรงมั่นอยู่ในทศพิธราชธรรม ตี้เรียกว่าอาสวะ คือความซื่อตรงนั่นเอง อันนี้แหละบรรดาญาติโยมต้านสาธุชน ต้านผู้ฟังต้านตังหลาย ตี้ได้ฮับฟังอยู่ในขณะนี้ก็เป๋นสิ่งตี้เฮาเห็นว่า พระองค์พระบาทสมเด็จพระเจ้าอยู่หัวของเฮานั้นมีทศพิธราชธรรม มีคุณธรรมในเรื่องของความซื่อตรง ความซื่อสัตย์ แล้วก็สิ่งตี้ได้ทำ ได้อู้ได้จ๋าหื้อบรรดาญาติโยมได้ฟังอยู่ในนี้ ก็พยายามกึ๊ดต๋ามไปตวยว่า เราท่านทั้งหลายได้มีความซื่อสัตย์ซื่อตรงต่อตั๋วเอง ต่อครอบครัว ต่อก๋านทำงานพ่องหรือเปล่า ถ้าบ่ได้ทำนั้นก็พยายามกึ๊ดพิจารณาว่าเฮาจะทำสิ่งใดหื้อมีความซื่อสัตย์ซื่อตรงต่องานนั้นๆ ต่อก๋านปฏิบัตินั้นๆ หื้อมีความสุขในด้านของทั้งทางก๋ายและก็ทั้งก๋านแสดงออก ทั้งอยู่ร่วมกั๋นหื้อมีความผาสุก ต๋อนนี้ก็นมัสก๋านท่านพระคุณเจ้า หลวงพ่อพระครูอดุลวรปัญญา เจ้าอาวาสวัดป่ามุ่ย ก่ำลังรับฟังอยู่ในขณะนี้ รับชมรับฟัง ก็นมัสก๋านหลวงพ่อพระปลัดอรุณ สุติปัญโญ ก่ำลังรับฟังรับชมอยู่ในขณะนี้ ท่านพระคุณเจ้าก็บอกว่า สาธุ สาธุ อนุโมทนาครับผม ก็นมัสก๋านนะครับ ในส่วนนี้ก็บรรดาญาติโยมต้านสาธุชนตังหลาย ก็เป๋นสิ่งตี้นำมาอู้มาจ๋ากับบรรดาศรัทธาญาติโยม เพื่อเป๋นก๋านหื้อความรักความอบอุ่นตี้พระองค์ทรงมีต่อเฮาย้อนถึงเข้ามา แล้วเฮาก็พยายามได้มีความฮักซึ่งกั๋นและกั๋น ก็คือฮักในตั๋วเอง ฮักในส่วนของครอบครัว หื้อมีความซื่อสัตย์ซื่อตรง ฮักในก๋านทำงานและสังคม ตลอดถึงประเทศชาติบ้านเมืองนะญาติโยมต้านตังหลาย บรรดาญาติโยมต้านสาธุชนตังหลาย อาตมาภาพก็คงจะได้หยิบยกหัวข้อธรรมแถมหัวข้อนึ่ง ซึ่งเป๋นเกี่ยวกับทศพิธราชธรรมของพระองค์อีกข้อนึ่งก็คือความอ่อนโยน ความอ่อนโยนตี้จะกล่าวนั้นในหลักภาษาบาลีได้กล่าวว่า มัทธวะ มัทธวะก็คือก๋านปฏิบัติต่อคนอื่น ด้วยความอ่อนโยนสุภาพเรียบร้อย บ่เย่อหยิ่งหลงตั๋วเอง มัทธวะเป๋นความแข็งแกร่ง แต่บ่ได้แข็งกระด้าง และมีความอ่อนโยน แต่บ่อ่อนแอ ผู้นำนะญาติโยมตังหลาย ก๋านจะเป๋นผู้นำนั้นก็มีสองประเภทอยู่สองอย่าง ประเภทตี้นึ่งนั้นก็เป๋นผู้นำตี้นั่งอยู่บนหัวคน ประเภทตี้สองก็เป๋นผู้นำตี้นั่งอยู่ในหัวใจ๋คน ผู้นำตี้นั่งอยู่บนหัวคนนั้นก็ชอบใจ๊ความแข็งกระด้างกดขี่คนอื่น ผู้นำตี้จะนั่งอยู่ในหัวใจ๋คนน่ะ ชอบใจ๊ความอ่อนโยนผูกมัดใจ๋คน เหมือนดังนักปราชญ์ท่านกล่าวไว้ว่านะ อ่อนหวานมารมิตรล้นเหลือหลาย หยาบบ่มีกลายอก กลายกรอก ลายเกลื่อนไกล ดุจดวงวงสิชาย ดาวดาดประดับดา สุริยาส่องดาราไร้เมื่อร้อนแรงแสง นี่เป๋นกำกล่าวของนักปราชญ์ตี้ว่า ความอ่อนโยนเนี่ย ญาติโยมตังหลาย มีความเกิดขึ้นเป๋นมิตรซึ่งกั๋นและกั๋นมากล้น แต่ความหยาบ ความเห่อเหิม หรือว่าความกร่างนะ มันจะมี เปิ้นฮ้องว่ามันจะมีศัตรูเกลื่อนกลาดกั๋นไก๋นะ ญาติโยมตังหลาย แล้วก็ญาติโยมต้านสาธุชนตังหลาย ดุจดวงฉายดาวโลกนี้ก็คือสิ่งสำคัญก็คือ ในส่วนของอย่าหื้อจิตใจ๋คนเฮานั้นมีความร้อนแรง เมื่อมีความร้อนแรงแล้วนะ ความตี้เป๋นสุริยะ หรือว่าความตี้เป๋นความไฟตี้มีความโกรธ มันก็จะเกิดขึ้น ก็จะทำหื้อเฮานั้นบ่มีความผาสุก บ่มีความเจริญ ถ้าหากเฮาอยากมีความเจริญก็ต้องอ่อนน้อมถ่อมตนอ่อนหวานซึ่งกั๋นและกั๋น อย่างเช่นว่าเฮามีก๋านคบบุคคลตี้มีอายุมาก ก็พยายามเคารพนับถือซึ่งกั๋นและกั๋น อย่ากล่าวฮ้ายซึ่งกั๋นและกั๋น บางผู้บางท่านในญาติโยมตังหลาย ยกตั๋วอย่าง บางผู้บางท่านนั้นเป๋นคนอายุน้อย อายุหนุ่ม แต่ข่มเหงผู้ตี้มีอายุใหญ่นะ อายุมากกว่าตั๋วเอง อันนี้ก็เป๋นสิ่งตี้บ่ถูก แต่พระบาทสมเด็จพระเจ้าอยู่หัวนั้น พระองค์ทรง มีความอ่อนโยน และสิ่งสำคัญ คุณธรรมตี้มีความอ่อนโยนเนี่ย เฮาเจาะสมควรตี้จะนำมาประพฤติ นำมาใจ๊ในส่วนของก๋านเป๋นอยู่ พระบาทสมเด็จพระเจ้าอยู่หัวทรงเป๋นผู้นำตี้ประทับอยู่ในใจ๋ และก็หัวใจ๋คน ทรงเป๋นศูนย์รวมใจ๋ของไทยทั้งชาติ เพราะทรงมีพระราชอัธยาศัยตี้เปี่ยมล้นด้วยมัทวะ คือความอ่อนโยน ดังตี้สมเด็จพระนางเจ้าพระบรมราชินีนาถ พระราชทานพระราชสวนีแก่คณะบุคคลตี้มาเข้าเฝ้า ครั้งในวโรกาสวันเฉลิมพระชนมพรรษา วันตี้ 11 สิงหาคม พุทธศักราช 2534 เกี่ยวกับก๋านต๋ามเสด็จในพระต๋อนต้นราชก๋าล ซึ่งครั้งนั้นสมเด็จพระนางเจ้าทรงเยาว์พระชนมพรรษา ทรงยังบ่แน่ใจ๋ในพระทัยว่าจะวางพระองค์อย่างใด พระบาทสมเด็จพระเจ้าอยู่หัวจึงทรงปฏิบัติพระองค์เป๋นแบบอย่างในเรื่องของความอ่อนโยนได้เป๋นอย่างดี ดังนี้ว่า เวลาปฏิสันถารกับราษฎร ซึ่งเป๋นชั่วโมง ชั่วโมงเดียวตี้เดียว ทรงคุยกับราษฎรนี้บ่โปรดทรงยืน ทรงถือพระขนบธรรมเนียมไทยตี้จะบ่ยืน ค้ำผู้เฒ่า ผู้แก่ ผู้สูงอายุ จะประทับลงรับสั่งกับราษฎรเสมอมา แม้จะเป๋นต๋อนเตี้ยง แดดร้อนเปรี้ยงๆ ก็ต๋าม ซึ่งในต๋นตั๋วของพระนางเจ้าพระบรมราชินีนาถ ก็เห็นพระราชจริยาวัตรอย่างนี้ ตั้งแต่นั้นมาก็ได้ปฏิบัติต๋ามพระองค์ และเราต้านตังหลายคงเคยเห็นภาพนึ่งจ๋นชินต๋า เป๋นภาพตี้พระบาทสมเด็จพระเจ้าอยู่หัวทรงน้อมพระองค์ไปฮับดอกบัวจากคุณยายคนนึ่ง ดอกบัวก็เหี่ยว คนถวายก็แก่ นี่เป๋นภาพประวัติศาสตร์ตี้แสดงเถิงความอ่อนโยนของพระบาทสมเด็จพระเจ้าอยู่หัวในรัชกาลตี้ 9 เหตุก๋ารณ์นี้เกิดขึ้นในจังหวัดนครปฐมนะ ญาติโยมตังหลาย เมื่อวันตี้ 13 พฤศจิกายน พุทธศักราช 2498 วันนั้นพระบาทสมเด็จพระเจ้าอยู่หัวเสด็จไปทรงบำเพ็ญพระราชกุศล ณ วัดพระธาตุพนม ในช่วงเจ๊าเสด็จโดยรถยนต์พระที่นั่งกลับไปประทับแรม ณ จวนผู้ว่าราชการจังหวัดนครพนม ราษฎรตี้ฮู้ข่าวก็พากั๋นอุ้มลูกจูงหลานมาฮับเสด็จตี้ริมถนนอย่างเนืองแน่น ลูกหลานครอบครัวจันนิด ช่วยกั๋นนำแม่เฒ่าตุ่ม จันนิด นะ อายุได้ 102 ปี๋ ไปรอฮับเสด็จ ณ จุดฮับเสด็จตั้งแต่เจ๊า ลูกหลานได้จัดหาดอกบัวสายสีชมพู หื้อแก่แม่เฒ่าจ๋ำนวนสามดอก และพาออกไปรอตี้แถวหน้าสุด เพื่อหื้อใก้ชิดเบื้องพระยุคลบาทตี้สุด เปียวแดดฮ้อนเปรี้ยงๆ แฮงก็ต๋าม ตั้งแต่เจ๊าจ๋นบ่ายแผดเผา จ๋นดอกบัวเหี่ยวเฉา นะ ดอกบัวสายในมือก็มีก๋านเหี่ยวแห้ง แล้วก็เหี่ยวโรย เมื่อพระบาทสมเด็จพระเจ้าอยู่หัวเสด็จมาเถิงตรงหน้า แม่เฒ่าก็ได้ยกดอกบัวสายตี้เหี่ยวหวยโรยลาลงนั้นสามดอก ขึ้นเหนือศีรษะแสดงความจงรักภักดีอย่างสุดซึ้ง ในหลวงทรงน้อมพระองค์อย่างต่ำที่สุดจ๋นพระพักตร์แนบชิดกับศีรษะของแม่เฒ่า พระหัตถ์แตะมือกรานของแม่เฒ่าอย่างอ่อนโยน อันนี้ก็มีภาพตี้เป๋นตั๋วอย่างของความอ่อนโยนหรือว่ามัทวะ พระราชจริยวัตรของพระบาทสมเด็จพระเจ้าอยู่หัว ภาพนี้ชวนหื้อนึกเถิงภาษิตอังกฤษว่า ผู้ดีที่สุดจะสุภาพที่สุด ผู้เข้มแข็งที่สุดจะอ่อนโยนที่สุด ราษฎรได้เข้าเฝ้าใกล้ชิดทุกครั้ง ทุกคนต่างประทับใจในการอ่อนโยนของพระบาทสมเด็จพระเจ้าอยู่หัว ณ รัชกาลที่ 9 ดังที่พระพรหมมงคลมังคลาจารย์ หรือว่าหลวงปู่ปัญญานันทภิกขุได้เล่าว่า มีคนที่นราธิวาสคนหนึ่ง ซึ่งเป๋นนายอ้วน แกเป๋นกำนันเก่า เป๋นคนดี อยู่ในศีลในธรรมเรียบร้อยมาก แล้วก็ขยันทำมาหากิ๋น มีสวนเงาะสวนยาง บ่ฮู้เรื่องอะหยังอะหยังสักอย่าง ในหลวงเสด็จไปสวนตาคนใน ได้ไปนั่งคุยกั๋นใต้ต้นเงาะใหญ่ เป๋นเวลาตั้งชั่วโมง มีความปลื้มใจ๋ทนบ่ได้ ต้องเขียนจดหมายมาเล่าอาตมาฟัง บอกว่าเจ้าคุณนะ ในส่วนของตั้งแต่เกิดมาเป๋นนายอ้วน บ่มีต๋อนไหนตี้จะดีใจ๋เต้าตี้ว่าในหลวงนั้นเข้าไปนั่งในสวนแล้วไปนั่งไต่ถามความเป๋นอยู่ของชาวบ้านในท้องถิ่น แกบอกว่า ถึงแม้จะต๋ายไปก็บ่เสียดายแล้วชาตินี้ เพราะว่าได้สนทนากับในหลวงแล้วปลื้มใจ๋นักหนา นี่เป๋นตั๋วอย่างอีกมากมาย ญาติโยมตังหลาย ตี้เล่าหื้อบรรดาญาติโยมสาธุชนตังหลาย เกี่ยวข้องกับในคุณธรรมทศพิธของพระบาทสมเด็จพระเจ้าอยู่หัว ในรัชกาลตี้ 9 เกี่ยวข้องกับมัทธวะ คือความอ่อนโยนของในหลวง ซึ่งในหลวงได้ปฏิบัติอย่างนี้ แล้วเราท่านทั้งหลายเป๋นพุทธศาสนิกชน เป๋นอุบาสก เป๋นอุบาสิกา ได้รับฟังในข้อคิดเหล่านี้ก็หื้อนำไปประพฤติปฏิบัติเป๋นผู้ตี้อ่อนโยนซึ่งกั๋นและกั๋น ความอ่อนโยน หรือว่าความอ่อนน้อมถ่อมตนต่อผู้อื่นเนี่ย เป๋นมงคลชีวิตอย่างดีนะญาติโยมตังหลาย ถ้าหากว่าคนไหนตี้มีความแข็งกร้าวต่อกั๋นและกั๋น มีความกร้างต่อกั๋นเนี่ย ไปตี้ใดก็เป๋นตี้ตี้บ่ค่อยสู้ดีสักเต้าใด บ่ค่อยมีคนชอบ ยิ่งไปทำอย่างนั้นก็จะต้องมีศัตรูนะญาติโยม ดังนั้นแล้วในข้อคิดคติเตือนใจ๋ตี้อาตมาภาพได้นำมาอู้จ๋ากับบรรดาศรัทธาญาติโยมต้านสาธุชนก็หื้อนำไปประพฤติปฏิบัติเป๋นหลักแห่งก๋านทำคุณงามความดี เหมือนดังตี้นักปราชญ์ต้านกล่าวว่า ความรู้ให้แสงสว่างแก่ดวงตา ปัญญาให้แสงสว่างแก่ดวงใจ ขอเพียงได้ฟังธรรมะยามบ่าย ให้แสงสว่างทั้งแก่ดวงตาและดวงใจ อันนี้ก็ขอฝากกับบรรดาญาติโยมต้านสาธุชน ต้านผู้ฟังต้านตังหลาย ในขณะนี้ก็มีคุณโยม ด็อกเตอร์สุดปฐพี เวียงศรี ท่านวิทยากรระดับประเทศ หนูทำตลอดเลยนะคะ อ่อนโยนมากๆ นี่นะ ก็เจริญพรกับคุณโยมเน่อตี้รับฟังแล้วก็คล้อยต๋าม และก็ปฏิบัติต๋าม ก็ถือว่าเป๋นมงคลอย่างยิ่งนะคุณโยม ด็อกเตอร์สุดปฐพี เวียงศรี ผู้ตี้เป๋นปราชญ์ในเรื่องของก๋านพัฒนาบุคคลในระดับหัวงานนะ ระดับบริษัท ระดับโรงพยาบาล ได้รับฟังรายการธรรมะในก๋านผ่านเฟซบุ๊กของอาตมาภาพกิตติพงษ์ กิตติโสภโณ ก็ขอเจริญพรอนุโมทนาเน่อกับคุณโยมด็อกเตอร์สุดปฐพี เวียงศรี ก็ขอให้ท่านได้รับฟังแล้วก็นำเอาไปคิดพิจารณา ถือว่าท่านก็เป๋นครูของอาตมาเช่นเดียวกั๋นนะ ก็เป๋นสิ่งตี้เราท่านทั้งหลายก็จะได้นำไปประพฤติปฏิบัติในหลักของก๋านทำคุณงามความดี ดังนั้นแล้วก็ขอให้ญาติโยมต้านสาธุชนต้านผู้ฟังตังหลายได้น้อมนำไปประพฤติปฏิบัติในหลักของก๋านสร้างคุณงามความดี ความดีของเรานั้นนะญาติโยมตังหลายบ่หายไปไหน อยู่ตี้ติดตั๋วของเฮา เป๋นสิ่งตี้สำคัญของชีวิตนะญาติโยมตังหลาย ในโอกาสนี้ก็คงจะได้เข้าสู่รายการม่วนงันสันเล้า ภูมิปัญญาล้านนา อู้จ๋ากั๋นได้อู้จ๋ากั๋นไป ล้านนาไทยเฮามีความเจริญ วันนี้จะหยิบยกสิ่งตี้แสดงว่ามีนะญาติโยมตังหลาย บอกว่าคนมีฐานะดีก็แสดงว่ามีเงิน คนมีคนร่วมเดินก็แสดงว่ามีเปื้อน คนมีคนเตือนก็แสดงว่ามีคนห่วงใย คนมีหลายใจ๋ก็แสดงว่ามีกิ๊ก คนมีสปิริตแสดงว่ามีมารยาท ค คนมีความฉลาดแสดงว่ามีการศึกษา คนมีภรรยาก็แสดงว่ามีความฮัก คนมีอุปสรรคก็แสดงว่ามีความเป๋นนักสู้ คนมีใจ๋เป๋นปู๊ก็แสดงว่ามีใจ๋เป๋นป้อจาย คนมีกำอู้ว่าว้ายก็แสดงว่ามีก๋ายเป๋นจาย ใจ๋เป๋นหญิง คนมีฮักจริงแสดงว่ามีความรับผิดชอบ คนมีขอบกหรือว่าจอบก็แสดงว่ามีส่วน มีไฮ คนมีก๋านกดไลก์ก็แสดงว่ามีข้อความถูกใจ๋ คนมีโทรศัพท์ใหม่ก็แสดงว่าเครือข่ายสูง คนมีบุญแสดงว่ามีความดีฮักษา คนมีปัญหาแสดงว่ามีวาจาอู้บ่ฮู้เรื่อง คนมีความรุ่งเรืองก็แสดงว่ามีความก้าวหน้า คนมีวาสนาแสดงว่ามีความพยายาม คนมีความดันต่ำแสดงว่ามีความเครียด คนมีใบหน้าซีเรียสก็แสดงว่ามีความเครียดตลอดเวลา จะไปเครียดนะญาติโยมตังหลาย ตี้บรรดาศรัทธาญาติโยมได้รับฟังธรรมะนี้ก็เป๋นก๋านอู้จ๋าม่วนงันสันเล้า อู้จ๋ากั๋นได้อู้จ๋ากั๋นไป ล้านนาไทยเฮามีความเจริญ คุณโยมด็อกเตอร์สุปฐพี เวียงศรี ซึ่งเป๋นผู้ตี้ได้ฮู้จักมักคุ้น เป๋นครูบาอาจ๋ารย์ของอาตมาภาพ บอกว่า ตาทำให้มองเห็นทาง ใจทำให้มองเห็นธรรม ไม่มองธรรมก็ไม่เห็นทาง นะ ก็อนุโมทนาขอบคุณตี้ได้มาเสนอความคิด แล้วก็ได้อนุโมทนาธรรมสวัสดีกับคุณโยมตวยเน่อ วันนี้มารับฟังเป๋นพิเศษ ก็อนุโมทนาขอบคุณนะครับ ญาติโยมตังหลาย ต๋อนนี้ก็มีเวลาตี้จะได้อู้จ๋าเข้ามาในรายการของอาตมาภาพ เกี่ยวข้องกับหลักธรรมะ หรือว่าอู้จ๋าหื้อขวัญก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ต๋อนนี้มีป้อหนานอาจ๋ารย์ประสิทธิ์ เก่งกาด ได้รับฟังรับชม ต๋อนนี้ก็ขอเจริญพรอาจ๋ารย์ประสิทธิ์ เก่งกาดเน่อ ตี้ได้เข้ามารับฟังรับชมในเฟซบุ๊กของกิตติพงษ์ กิตติโสภโณ และรับฟังคลื่นวิทยุ FM 104.50 นะ ธรรมะยามบ่าย คลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งแต่เวลาบ่ายโมงจนกระทั่งนี้ใก้จะเถิง 2 โมงแล้ว อาตมาภาพก็อู้จ๋ากับบรรดาศรัทธาญาติโยม ญาติโยมสามารถทักทายโทรศัพท์เข้ามาได้เน่อ ตี้เบอร์โทรศัพท์ 096-262-9694 096-262-9694 ได้โทรศัพท์มาอู้จ๋ากับอาตมาภาพเน่อในต๋อนนี้นะ เป๋นก๋านอู้จ๋าหื้อขวัญก๋ำลังใจ๋ สิ่งตี้บรรดาญาติโยมจะฝากกับก๋านในส่วนของก๋านรับฟังรายการธรรมะ ท่านป้อหนานอาจ๋ารย์ประสิทธิ์ เก่งกาด จากวัดสันป่าสัก ได้เข้ามาในกล่องข้อความว่า รับฟังรับชมอยู่ครับท่านพระอาจ๋ารย์ สาธุ ก็เจริญพรนะ ธรรมสวัสดีกับป้อหนานเน่อ ได้นำไปประพฤติปฏิบัติในสิ่งตี้เป๋นคุณงามความดีของมูลศรัทธาญาติโยม สาธุชนต้านตังหลาย สิ่งสำคัญในส่วนของก๋านพัฒนาชีวิตของคนเฮานั้น ก็ต้องหมั่นฝึกฝนเรียนรู้ในส่วนของก๋านทำคุณงามความดี ในเรื่องของหลักของก๋านฮักษาศีล ฟังธรรม แล้วก็สิ่งสำคัญตี้นะ ก็เป๋นส่วนของก๋านตี้เฮาต้านตังหลายได้พัฒนาตั๋วเฮาหื้อมีสมาธิ แล้วก็จะก่อเกิดซึ่งปัญญา คนเฮานั้นจะทำอะหยังสำเร็จได้ ก็คืออยู่ตี้ก๋านตี้มีความตั้งอกตั้งใจ๋ มีปัญญา ก่อเกิดกับตั๋วของต้าน และก่อเกิดก่อกับก๋านดำรงชีวิต ก๋านอยู่ร่วมกั๋นในสังคมได้ บรรดาญาติโยม ต้านสาธุชนต้านตังหลาย ซึ่งตะกี้นั้นก็มีญาติโยมจากบ้านสันนาเม็ง มีคุณโยมแม่ได้จากบ้านสันนาเม็งได้อู้จ๋าโทรศัพท์เข้ามาบอกกล่าว ต๋อนนี้ก็มีโทรศัพท์เข้ามาเน่อ เจริญพร ค่ะ ไหว้สาเจ้า ไหว้สา เจริญพร ว่าใด แม่หยังฮะ โอ้ ฟังแล้วมีสติดี มีสติสอนใจ๋เจ้า ครับ เจริญพร เจริญพร เจ้า แม่จาก เจ้า แม่จากตี้ไหน แม่จากเมืองเป้าเจ้า จากเมืองเป้าเนาะ ได้ฟังคลื่นชัดเนาะแม่เนาะ เจ้า แต่ว่ามาแล้วแม่ฟังมาจังหวัดน่ะ อ๋อ บ้านศรีอะ แต่ว่าตี้เปิ้นเทศน์คู่กั๋นแม่ก็ฟังนะเจ้า อ๋อ ฟังตลอดเนาะ ครับ เจ้า แล้วก็ทักทายเข้ามา อาตมาภาพจัดบ่ายโมงถึง 2 โมงของวันพฤหัส และก็วันอังคาร 9 โมงถึง 10 โมงเน่อ พบปะกั๋น เจ้า ยังไงก็ เอาวัดตี้ไหนเจ้า อันนี้อยู่วัดสันขยอม ตำบลสันทรายน้อย เจ้า เจ้า อำเภอสันทราย จังหวัดเจียงใหม่ เจ้า เจ้า เดี๋ยวแม่อยู่บ้านไหนก่อ แม่อยู่บ้านไหนก่อ แม่อยู่เมืองเป้า เมืองเป้า อยู่แม่ปวก จื้อว่าแม่น้อยเจ้า แม่น้อยเนาะ อัน เจ้า หนาวก่อ ตางปู๊นหนาวก่อ บ่ 2 วันนี้บ่ค่อยหนาวแล้วเจ้า อ๋อ แล้วก็อันโควิดมีก่อตางปู๊น บ่มีเจ้า บ่มีเนาะ บ่มีเนาะ ปลอดภัย เจ้า อยู่รอดปลอดภัย บ่มีเจ้า พ้นภัยจากโควิด เจ้า นะแม่เน่อ เจ้า เจริญพร เจ้า เดี๋ยวเจ้า แม่ไหว้พระสวดมนต์นะเจ้า ดีละ ดีละ หมั่นเมตตาภาวนาสวดมนต์ไหว้พระเน่อ นะ เป๋นก๋านสอนจิตสอนใจ๋เฮาในใจ๋เฮาตวยเน่อ เจ้า เวลามี เรื่องได้ฟังธรรม เจ้า นี่ได้ฟังธรรมะนี่มันสอนใจ๋เฮาฮู้ว่าก็ได้ ครับ ดีละ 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 เนาะ เจริญพรเน่อ วันพุธ เจ้า วันพุธกี่โมงอะเจ้า เอา ยังว่าจัดวันอังคารเนี่ยวัน อ๋อ แต่ว่าจัด เจ้า เจ้า จัดของขึ้นนะ วัดดอยสุเทพ แต่ว่าช่วงนี้เปิ้นก่ำลังปรับปรุงเสา อ๋อ เสาหัก เจ้า หื้อเมินอยู่ก็อาจจะดีนะเจ้า โอ้ หื้อจะเมินนะ หื้อจะเมินนะ เพราะว่าเสาหัก เจ้า เจ้า ครับเนาะ โอ้ ใจ๊งบประมาณนัก เจ้า เจริญพรนะแม่เน่อ เจ้า ตางปู๊นหยัง เจ้า ตางปู๊นบ่ดีก็ฟังตางปี้เนาะ อากะ อากะเนาะ ฮับฟังไปเนาะ เจ้า เจริญพร เจ้า เจริญพร ไหว้สาเจ้า เจริญพร เจริญพร สาธุ สาธุ อันนี้ก็มีคุณโยมแม่จากอำเภอป๊าว แม่น้อยอำเภอป๊าว ได้โทรศัพท์เข้ามาอู้จ๋าในรายก๋านเน่อบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ต๋อนนี้ก็อาตมาภาพก็คงจะได้อยู่กับบรรดาญาติโยมแถมประมาณ 5 นาที บรรดาญาติโยมก็สามารถตี้จะโทรศัพท์เข้ามาอู้จ๋าในรายก๋านตี้เบอร์โทรศัพท์ 096 262 9694 ต๋อนนี้ก็มีต้านพระมหาสมบูรณ์ ธรรมทินโน กันยวงจากวัดเขาแต้นหลวงได้เข้ามาฮับชมฮับฟังก็นมัสก๋านนะครับ ก็เจริญพรกับอาจ๋ารย์ด็อกเตอร์ปรีชรัตน์ ใจเนตร ได้เข้ามาในกล่องข้อความ ได้มาฮับชมฮับฟังอยู่ในขณะนี้ก็เจริญพรเน่อ ก๋านฮับฟังธรรมะในคลื่นวิทยุ 104.50 คลื่นพระพุทธศาสนา และจริยธรรม คลื่นพระพุทธศาสนา เพื่อการศึกษาพระพุทธศาสนาและจริยวัฒนธรรม คลื่น 104.50 แม่กำวัดฝายหิน ก็ก่ำลังดำเนินรายก๋านอยู่ในขณะนี้นะ ญาติโยมตังหลายก็คงจะเป๋นห้วงของสุดท้ายของรายก๋าน ถ้าหากว่าญาติโยมตังหลายได้ฮับฟังไปแล้วในสิ่งตี้เป๋นสาระธรรม เป๋นประโยชน์ ก็นำไปประพฤติปฏิบัติเป๋นหลักแห่งก๋านทำคุณงามความดี เมื่อได้ปฏิบัติแล้วก็ขอหื้อต้านได้มีความสุข มีความสบายอก มีความสบายใจ๋ ปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนาไปด้วยกั๋นนะญาติโยมต้านตังหลาย ซึ่งว่าในละโอกาสนี้ก็คงจะเป๋นห้วงสุดท้ายของรายก๋านตี้จะได้อนุโมทนาปั๋นโจคปั๋นใจ๋ ปั๋นปอนกับบรรดาศรัทธาญาติโยมตี้ได้ฮับฟัง ได้ฮับชมอยู่ในขณะนี้ ตี้กำปอนว่า หื้อสุขทุกปี๋ หื้อดีทุกครา หื้อสุขอุรา หื้อมีลาภาโจคใหญ่ หื้อสุขก๋ายสุขใจ๋ กึ๊ดสิ่งใดสมปอง อย่าเจ็บอย่าจ๋น อย่าหม่นอย่าหมอง หื้อร่ำหื้อรวย ได้ฮับเงินทอง ได้เข้าได้ของ ถูกหวยรวยแชร์ ขออัญเจิญสุเทพเจ้าเจดีย์ สิหิงทองทิพย์มีเดชกล้า เสตังคมณีเรืองรุ่งเลิศแอ จุ่งจ้วยผู้ข้ากล่าวถ้อยอวยชัย อายุยืนยิ่งร้อยพรรษา วรรณะผ่องโสภาเปรียบฝ้าย สุขะจุ่งสุขา สุขยิ่งมีเฮย พละป๊นจากสิ่งฮ้ายตราบเสี้ยงจีวัง ขอบรรดาต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย จงมีความสุขใจ๋ ปรารถนาสิ่งใด